އަޅުގަނޑުމެންނަކީ ރައްޔިތުންނަށް ކަންތައްތައް ކޮށްދޭނެ އަދި ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އޮތް އަދި އެ ތަޖުރިބާ ހުރި އެ އަމަލީ ގޮތުން ކަންތައް ކޮށްފަ ތިބި ބައެއް އަޅުގަނޑުމެންނަކީ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ އަޅުގަނޑުމެން އެންމެން ދަންނަވާ ފަދައިން މުޅި ދުނިޔޭގަވެސް މިވަގުތު ހުރި އެންމެ މޮޅު އިޤްތިޞާދީ މާހިރު.